ครับผม บ่าวสานาสมัยนำพาพี่น้องเพื่อนๆ มาฟังเทศน์สังฆาตเด้อครับนี่เด้อ สืบสานประเพณีอันดีงามนะครับ แด่พระพุทธบาท โอกาสไสสีวิปุราชหินต้อง หือแต่ชัยมังคลาดิเรกอเนกสี สวัสดิ์ โดยมีพี่น้องในชุมชนนะ มาร่วมฟังการแสดงธรรมจากพระคุณเจ้านำกันนะครับ ร่วมบุญร่วมกุศลนำกันนะครับเด้อ มหาราชาธิราช คนฉลาดจงฮู้คมเพิง อาหิตานุหิตา ประโยชน์แก่ตนแก่ท่านอย่าได้ขาด อย่าได้ประมาท จงตั้งใจฟัง ยังมหาสังฆาอันจักปรากฏ ยังวาระพุทธศาสนา เพิ่นเอิ้นว่าเทศน์มหาสังฆาตนะ ว่าได้ 5,000 พระวัสสา เพื่อให้ฮู้ว่าศาสนาพระพุทธเจ้าแห่งเฮาทั้งหลายนี้ จักดับยังสังขารธรรมเสียแล้ว และบ่ฮู้เฒ่า บ่ฮู้เฒ่าพยาธิ บ่ฮู้ตาย บ่ฮู้เกิด บ่ฮู้ตั้งแต่เกิด ในวัฏสงสาร เมื่อพายลุขึ้นซะแล้ว ด้วยแท้พระพุทธเจ้าแห่งเฮา อันได้สร้างโพธิสมภารนานประมาณได้ ร่วมบุญร่วมกุศลนำกันนะครับ นับแต่ได้ลัทธิพยากรณ์แท้จริง พระเจ้าที่ปังกรตามเมื่อเป็นรัศมีสุเมธเจ้าก็ได้ทอดยังองค์เหนือเก่าเทวราชเป็นเฒ่าตราบต่อเฒ่าอันได้เป็นเจ้าสีฐาน ราชรถกุมารได้เสวยสีสมบัติในป่า ตราบต่อเฒ่าอันได้เป็นเจ้าสีฐาน ราชกุมารได้เสวยสีสมบัติในป่าผาสาทราชมณเฑียรนานประมาณว่าได้ 16 ขวบ เจ้าจึงได้เสวยสีราชสมบัติเป็นเจ้ากษัตริย์แทนเฒ่านานประมาณว่าได้ 29 ปี จึงมีนักสนม 60,000 นาสร้อยโสภา มีนางยโสธรา มีพาเทวีมาเจ้า เจ้าจึงเป็นคนเฒ่าคนแก่คนชราและคนตาย เจ้าก็มีนายเป็นพายหนีขึ้นขึ้นลงในสังขารทุกขณะ เจ้าจึงมีพระราชบิดาว่าอันสังขาร ขอบคุณครับ สวัสดีครับ